ދިވެހިރާއްޖޭގެ ރީތިކަން ދައްކުވައިދޭ އެންމެ ހިތްގައިމު އެއް ތަސްވީރަކީ ބާ އަތޮޅުން ފަސް ދޭތެރެ. އެ ދޭތެރެއިން އޮތް މީހުން ދިރިއުޅޭ ހަމައެކަނި ރަށަކީ ބާ އަތޮޅުގެ ކެންދޫ. އެ ހިތްގައިމު ކަމުގެ ތެރެއިން ގޮސް އަޅުމެން ބާ އަތޮޅުގެ ކެންދުއަށް ފައިބާއިރުގަ މިހާރު މި ފެންނަނީ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށްމެ، ކެންދުއަށް ޒިޔާރަތްކުރާ ހަމަ ކޮންމެ މީހަކަށްމެ މަރުޙަބާ ކިޔުމަށް އެ ކެންދޫ ވެފައިވާ ތައްޔާރީތައް. ފްރޮންޓް އޮފީހުގެ ނަމުގަ ހާއްސަ އޮފީހެއް ބަނދަރު ސަރަހައްދުގަ 24 ގަޑިއިރު ހިދުމަތް ދޭ ގޮތަށް ވުޖޫދު ކުރެވިގެން، އިފްތިތާޙު ކުރެވިގެން ދިޔަ ދިޔުމަކީ ފާހަގަކޮށްލަން ޖެހެނީ މިރަށަށް އަރާ އެއްވެސް މީހަކީ ބީރައްޓެއްސަކަށް ނުވާނެ ކަމުގެ ޔަގީންކަން ދޭ ދިނުމެއް. ކަމަކު އެދިގެން މިރަށަށް އަންނަ ކޮންމެ މީހަކަށްމެ އަބަދުމެ އެ ދަންވަރެއް ކަމުގައި ވީނަމަވެސް އެ ހިދުމަތެއް އެރަށަކުން ލިބޭނެ ކަމުގެ ޔަގީންކަމެއް. މަގު ދައްކައިދިނުމުގަ 24 ގަޑިއިރު ކެންދޫ ކައުންސިލް ދެމިއޮންނާނެ ކަމުގެ ކެންދޫ ރައްޔިތުންގެ ފަރާތުން މިރަށަށް ޒިޔާރަތްކުރާ ކޮންމެ މީހަކަށްމެ މަގު ދައްކައިދޭނެ ކަމުގެ އަލިގަދަ ހެއްކެއް. ހަމައެއާއެކީގަ މިރަށުގެ ރައްޔިތަކަށް ކަމެއް ދަމެއް ބޮޑުވާ ކޮންމެ ހިނދެއްގަވެސް 24 ގަޑިއިރު ހިދުމަތް ދޭނެ މަރުކަޒެއް މި ގާއިމް ކުރެވިގެން ދިޔައީ. ކޮންމެ ހާލަތެއްގަ ކަމުގަ ވީނަމަވެސް، އަދި ކައުންސިލްގެ މެމްބަރަކަށް ފޯނުން ނުގުޅުނަސް، ނުވަތަ ކައުންސިލް ބަންދުކޮށްފަ ހުންނަ ވަގުތެއްގަވެސް، ރައްޔިތު މީހާ ހިދުމަތް ނުލިބި އެނބުރި ދާން ނުޖެހޭނެ ކަމުގެ ޔަގީންކަން މި ކައުންސިލުން މި ކަށަވަރުކޮށްދިނީ. މީ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ތާރީހުގެ ހާއްސަ ގޮތެއްގަ ލާމަރުކަޒީ ނިޒާމްގެ ދަށުން އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް، ވަރަށް މުހިއްމު ބިންގަލެއްގެ ގޮތުގަ ފާހަގަކުރަންޖެހޭ. މިކަން ކެންދޫ ކައުންސިލްގެ ރައީސް ފާހަގަކުރެއްވި. މާނައަކީ އެއްވެސް ކަމެއް ދިމާވެގެން ދަތިވެގެން އުޅޭކަށް ނުޖެހޭނެ، ކައުންސިލް ބަންދުވެފަ ހުރެގެންނެއް ނޫނީ އެހެން ކަމެއް ވެ. އެމީހާ ބޭނުންވާ އަސާސް ކަންތައް، މާނައަކީ އެމީހާ ބޭނުންވާ ފުރަތަމަ ސްޓެޕް ގެންދެވޭނެ މިތަނުން. އެހެން އަސާސްގެ ފުރަތަމަ މަރުހަލާ ނިންމާފަ ދެން ބޭނުންވާ ހިދުމަތާ ހިސާބަށް އެމީހާ ފޯރުވާ ދެވޭނެ. އެއީ އެންމެ މުހިއްމު ކަމަކީ މީގަ. މިސާލަކަށް ރޭގަނޑު ދަންވަރު ގަޑިއެއްގަ ހިނގާ ހާދިސާއާ ގުޅިގެން ވެސް ފަހަރެއްގަ ކައުންސިލް މެމްބަރަކު ފޯނު ނަގާ ނޫނީ އިދާރީ ގޮތުން ފޯނެއް ނަގަން އެއަށް އިންތިޒާމްތައް ހަމަޖެއްސެން ވަގުތުތަކެއް ނަގާފާނެ. އެހެންނަމަވެސް ފްރޮންޓް އޮފީހަށް އައިމަ ފްރޮންޓް އޮފީހުން އެ ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖައްސަ ދޭނެ. މާނައަކީ އެ ހިދުމަތް ހޯދަން އަންނަ މީހާ ނުޖެހޭނެ އިތުރަކަށް ކަންބޮޑުވެގެން އުޅޭކަން ހިދުމަތް ހޯދަން ދަތިވެގެން. ހިދުމަތް ފޯރުކޮށްދޭނެ 24 ގަޑިއިރު. ހަމަ އެއާއެކީގަ ބާ އަތޮޅު ކައުންސިލްގެ ރައީސް އަފްރާހް ވެސް ފާހަގަކުރެއްވީ މީ މުޅި ރާއްޖެއަށް ނަމޫނާ މަސައްކަތެކޭ، މުހިއްމު މަސައްކަތެކޭ. ލާމަރުކަޒީ ނިޒާމް އޭގެ ޒާތުގަ، އޭގެ ފުރިހަމަ މާނާގަ މަސައްކަތް ކުރުމުގެ ފުރިހަމަ ރަމްޒެއްގެ ގޮތުގަ މިކަން ފާހަގަކުރެވިގެން ދިޔައީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ކެންދޫއިން ފުރަތަމަ މި ދައްކާދިނީ މުޅި ރާއްޖެއަށް މިސާލެއް. އިނގޭތޯ؟ ލާމަރުކަޒީ ގާނޫނު މި ބުނާ ފުރިހަމަ ރައްޔިތުންނަށް ފުރިހަމަ ހިދުމަތެއް ފޯރުކޮށްދިނުމުގަ އޮތް އެންމެ ފަހި ގޮތް ކެންދޫ ކައުންސިލުން މި ހުޅުވާދިނީ. ރަށުގެ ރައްޔިތުން، އަތޮޅުގެ ރައްޔިތުން އަދި އަތޮޅު ބޭރުގެ ރައްޔިތުން ވެސް ކެންދޫއަށް އައިއްސަ އެކަނި ވާކަށް ނުޖެހޭނެ. މި ރަށުގެ ހުރިހާ ހިދުމަތްތަކެއް، މި ރަށުގެ ހުރިހާ އޯތެންޓިކް މި އައިޓަމްސްތަކެއް ވެސް އަދި ދެން ހުރި ހުރިހާ މުޅި ރަށުން ލިބޭނެ ހުރިހާ ހިދުމަތެއް މި ކުޑަ އިމާރާތުގެ ތެރޭގަ 24 ގަޑިއިރު ހިދުމަތް އެބަހުރި. މި އަތޮޅުގެ މި ކޮންމެ ރައްޔިތަކުވެސް ރާއްޖޭގެ ކޮންމެ ހިސާބަކުން ރައްޔިތަކު އަޔަކަސް މި ރަށުގެ ހުރިހާ ހިދުމަތްތަކެއް މިތަނުން މި ފޯރުކޮށްދެވިގެން ދާނެ. އެ މައުލޫމާތުތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށްދެވިގެން ދާނެ މި ސެންޓަރަކީ މި ފްރޮންޓް އޮފީސް. އެހެންވީމަ، މި ހަގީގަތުގަވެސް ރައްޔިތުންނަށް ފަހި ގޮތުގަ ލާމަރުކަޒީ މި ޤާނޫނު ލާޒިމު ކުރާ ހުރިހާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ އެންމެ ބޮޑު އެއް މަރުކަޒަކަށް ވެގެން މިދަނީ މި ފްރޮންޓް އޮފީސް. ކެންދުއަކީ ބޭސް ފަރުވާއަށް ވެސް ގިނަ އަދަދަކަށް މީހުން ޒިޔާރަތް ކުރާ ރަށެއް. އަދި ލޯކަލް ޓޫރިޒަމްގެ ވެސް މި ސަރަހައްދަކީ ފުޅާވަމުން އަންނަ، އަދި މިރަށަކީ ވެސް ލޯކަލް ޓޫރިޒަމްގަ ފުޅާވަމުން އަންނަ ރަށެއް. އެހެންވީމަ ގިނަ ބަޔަކު އަރާ ފައިބާ ރަށަކަށް ވާއިރުގަ 24 ގަޑިއިރު ހިދުމަތް ލިބުމާ އަދި ސަލާމަތީ ގޮތުން ރައްކާތެރިކަން ކަށަވަރުކަން ލިބިދިނުމަކީ މި ފްރޮންޓް އޮފީހުގެ އެންމެ މުހިއްމު އެއް ބޭނުން. އެކަން ހަމަ ކައުންސިލް ރައީސް ވެސް ފާހަގަކުރެއްވި. އަދި ބާ އަތޮޅުގެ އަވަށްޓެރި އެހެން ރަށްރަށުގެ ކައުންސިލްތަކުން ވެސް ފާހަގަކުރެއްވި ލާމަރުކަޒީ ނިޒާމްގެ ދަށުން ކެންދޫ ކައުންސިލުން މިއެޅި މުހިއްމު ބިންގާ. ކެންދޫގަ އަސްލުގަ ހުޅުވިގެން މިދިޔަ ފްރޮންޓް އޮފީހަކީ މި ދެން އަޅުގަނޑުމެން މި އަތޮޅުގެ ހުރިހާ ކައުންސިލްތަކަށް ވެސް އަދި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް ވެސް ހަމަ މި ނަމޫނާއެއް ގޮތުގަ ބަލައިގެން އަސްލުގަ ޑިވެލޮޕް ކުރުން ރަނގަޅު މޮޑެލްއެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރޭ. އެތަނުގަ ވަރަށް މި އީޖާދީ ގޮތެއްގަ އިބްރާހިމް މި ހާއްސަކޮށް މި ކައުންސިލް ރައީސްގަ ހުރެގެން ވަރަށް ބޮޑަށް މި ވިސްނަވައިގެން މިތަނުން އާމްދަނީއެއް ހޯދޭނެ ގޮތަށް ވެސް މި މަސައްކަތް ކުރައްވާ ގޮތަށް މި ބޭފުޅުން މިކަން ރާވާފަ މިއޮތީ. އެއީ މި ރަށަށް ޒިޔާރަތް ކުރާ ފަތުރުވެރިންނާ މި ހުރިހާ ގެސްޓް ހައުސްތަކުގެ މި އެރައިވަލް ނެގުމާ މި ހުރިހާ ކަމެއް މި ތަނުގެ ފްރޮންޓް އޮފީސް މެދުވެރިކޮށް އިންތިޒާމް ކުރެވޭ ގޮތަށް އިބްރާހިމް އަދި ކައުންސިލުން މިކަން މި ރާވާފަ މިއޮތީ. އެހެންވީމަ މިއީ އަސްލުގަ ރާއްޖޭގެ ހުރިހާ ރަށަށް ވެސް މިކަމުން މި ނަމޫނާއެއް ލިބިގަނެ ކުރިއަށްދާން ރަނގަޅު މޮޑެލްއެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ. އަދި މި ފްރޮންޓް އޮފީސް ރަސްމީކޮށް ހުޅުވި 24 ގަޑިއިރަށް ހިދުމަތް ބަދަލުވެގެން ދިޔަ ވަގުތަކީ އަދި ރައްޔިތުންގެ ބައްދަލުވުން ވެސް ހަމަ ބޭއްވިގެން ދިޔަ ވަގުތު. އަދި ހަމައެކީގަ 2026 ވަނަ އަހަރަށް ހުރި އެކްޓިވިޓީ ކަލަންޑަރު އަދި 2025 ވަނަ އަހަރު ކައުންސިލުން ކުރި މަސައްކަތްތައް ވެސް ރައްޔިތުންނާ ހިއްސާ ކުރެވިގެން މިދިޔައީ. ރައްޔިތުން އެއް ސުފުރާއެއްގެ މައްޗަށް އައިސް މުހިއްމު އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލެވިގެން މިދިޔައީ. ހަގީގަތުގަ ވެސް ހަމަ މުހިއްމު ފިޔަވަޅެއް ލާމަރުކަޒީ ގާނޫނު ދަށުން އެޅިގެން. އަދި މީގެ ހެޔޮ ނަތީޖާ އެއްވެސް ޝައްކެއް ނެތް ހަމަގައިމު ފެނިގެން ދާނެ. ކުރިއަށް އޮތްތަނުގަ ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުން މިކަން ނަކަލުވެގެން ދިޔުމަކީ ހަމަ ވަރަށް ގާތް ކަމެއް.